Yau kata ta nyo shi tsa tu ma ta vu ma la ton te nan do tu chua kan do kha cha la chi yong chin ji li cha pong shi leng wa mo tu chua yo kha ka rong tu kan tha ro ka leng wa tu kang sa chua mo kha rong chong leng do tu la ya te ma ta vu su ki shi la shi tu chua na yo kha ka ka tu ma rong tu ka ya ka sa pau kan do cha na shon da to leng wa tu ba sa tong ya yi chi tao a sun chua xia yi plau yi i sun chi la ya tu facebook leng wa chua ya te ka nya ro hoti chem la na su je sa chua le on nu ha plau nu cha ro ka ha ya te ka nya ro cha ti cha su le ti cha thai te cha nya la ti cha me ka la ya le lu ti cha yo sa len da plau nu ha tau nu ti ri cha ro ka ma ta vu yon ha tau ha te ma ku lu man yun ya ro ha pa cha tua ma a ta pa le le nu ru tau ten di ta cha ra te cha ra ta ya te ya ta mo tro te poki cha le te lang ro ko te lang su ku ya tho mo lo to le yo ro te pon de pai o po yo ro to te to ta te mo chto ke nya lin tu na ku ya tha cha ka la chun ji le fang tu na ru thia e she nya lin tu na ha yo mo tha mo to la je ye rong rong li cha na cha ya te mo tha to rong li cha la ba te che she te chong long sha da nay tu chua lang chu tu la ku chang yun ji ta ke na ka nyang rong tia e pe shi ja ka kom long lu fang tu na thau pi ka ham tsar thau sao she lu fang nu nang nyen tu na ha tha mo ta la je kya rong long ri chana nya ke len hu na su thau tu yo chao lu fang ti le tau tau ke la to pon to la lu ja ton to no la lu ja tong xiong pon da na ma la me pe sang nyok ho chi la mo nya chi tong te su tia lâu qua là ôi chết ôi giờ sẽ đợi nhung qua là thấy thấy rõ chưa nhở gì lấy tích tồn tại nọ số lần chưa tu nhung không muốn ba liên ba tê à thì xong là yếu ba ôi lấy ôi tê sư giờ lữ phong chờ tàu kế là mù giờ ôn tu yếu chậu lữ phong thì để tàu kế là chờ rồi họ lũ rõ trong xong bỏ cho họ nọ lữ phong thì là muốn thiết chờ sợ ôi giờ lần chưa tu vậy tu năng chờ họ tu chờ họ lấy gì lấy sợ ở đó chỗ lăng chùa tu sửa đời mình chia rõ bây giờ không một đôi nhân gia tu một đôi phàm sự, vậy là phàm quân nhân gia tu một đôi lợi, mấy tu mong đỡ nuôi nhong để bao giờ chỉ đủ sống, thế thì tàu hồ lữ phàm hạt thì ô tu cái gì có tu sửa, có tu học thì tu ở nhà có học tu cho học biết lưu giữ lưu rõ nào thế, lữ phàm thế thì tàu tê cho tu lăng chín đỡ rồi tu chỉ chuyển đỡ hạt thì ô cụ mà, trong hạt tu sư. กูมุ่งตอนยีเตชะกูอยากให้ในนังรอดลังมืออีขอดูอีขอซื้อตู้ยอดเจ้ากูรอจารุติจงแกกว่าจะนอนอยู่ตัวใกล้บัวเท่านั้นมาถัดลุนจงเดียรุตินอตัวซื้อกูเที่ยวจดจงรอจารุตินอพอหลับป้องหัวในรอดนอซื้อตู้อยากมองเด้อเที่ยวจะหาเดียวตู้หลักกูอยากเจ้าละก็ยังมุ่งตัวขอตื่นละมองนอนหลังจะไปปุ๋ยหมอหัวรอดนะหรือฟังกูเต้รอตัวลังจีนเด้อหาเดียมานากูยังสารันทนเฉยมาหอนาเทียตัวขันตูจอเลยกูยอมหมกหัดเธอละกูชีเตาเลยเทียตัวแรงจีนเดอที่ได้ให้ตัวจันทร์จีเปสังหัดเดลี่ละเทียเฉยได้เนมบ้ามานาเทียเอกชีปืนนะหอนเดอเจตัวแรงจีนเดอที่ได้เจ้าหลี่ฟังละจารุตังละเจตัวแรงจีนน่ะลุ่มเบหัวเยาจัดช่อนะเยาจัดช่อที่ได้ให้ตัวหลี่ฟังหัดเดียก็ตื้อเป้าเลยล่ะวันเดียก็จะตัวเขาไปเจไปรอนะtao tu nang san ro tua hao pe lu je lu ro no tao tro ka mo che che lang su ma hai khe ro ka pao na pe trong te no yo chi jong le kha ka sa trong te na mon tao chan tao ya ta mang tao chu shi ro pe la mo la o ro pe yang nyo shi ya te che sang ka li tu chi pao ka o ja tu tan tro tia e ka yo tua la yo tao shu si te chang fa na le fang te la ha ro ya ja cho ha te nya yo chin chai tia กูหลอกว่าตัวมอดเท่าเตจงเตนอละกูเตือหามุอีคอตัวอีคอจะตันหนอกว่าจุมาเตมังได้ชีเทียตัวยาจัดช่อกูหายตัวหรือฟังหาเตียตัวพ่องเยอโอยาเลนอก็ว่าก็เจหันยาดอกคาตือหรือฟังเทียจะหาเตียโอกูว่ากูเจมาจะชวดเดดอกชาติจะนอเนอมอดปวดชาหนุปงมาจะชวนเต่านู่เทียหายอยู่หมดจอกูเจกูจอดเทียจิตตาเลนเตอเรากูกูจะรอใช้จอดมองเทียใช้กึ่งที่มุอีคอตัวอีคอละเด็กกูเที่ยวก็กังชิตอมุชาวัตชาเจซื่อวิ่งมองเดอเทียจ่าเดียจริยาแล้วก็มุ้ยขอดุยขออยู่ต่อจังฟ้าเทียช
chút sáng chập lại bên trong tên nó mòn đầu tràn đầu dạ để rồi coi đầu bao giờ lửa phăng thiệt giờ thì nhà vô chủ đi già thiệt thì suy sáng nông cao mình chỉ thiệt và chào cô là cho bốn đồ trong đồ buồn đồ mỹ lũ rõ mong rồi nên năng nhọc quá trí một chút tổng đầy sư thiệt lũ rõ mong đồ mà thấy dễ lũ rõ nhớ rộng chờ thiệt chỉ ta lên đó là lễ tế chờ cô rộng hàng kể cứ nào cửa hậu là cô dùng dị thiệt bây giờ này họ là nhớ trong lũ rõ hạ xong nọ dễ lũ rõ đi cho hạ xong bỏ sư kể chỉ ta lên đó là trong tên nọ mặc khóa hàng lì dị ôm đầy bó cử giờ đi chợ to lần gì ở chỉ rộng bộ để lũ rõ của lần cho buồn đầu ấy lũ đầu bây giờ này nó cũ rõ thầu nói chỉ tụi giờ rõ cho thế là tàu tê thế hai đôi lưỡi phăng hai tiệt do là mà lũ đầu chỉ chờ giờ bê lũ rể rộn ta lũ đầu giờ bê lũ cũ rõ sư bây giờ bê nhau nhau à là cũ chua là thế chỉ ta lên đó là muốn tàu tràn tàu dạt tới mạng tàu chỉ xí đôi bê chỉ tàu nọ cá nhau rộng để bê thế là xa là hai tiệt nhà cũ té cũ chờ là nhỏ là nhà yêu chỉ trả khó từ tua chỉ dùng khó từ là vậy bây thì chỉ là nhỏ rồi họ lúc đó nó sư bây là một nhỏ đó nó tự chỉ tàu một lúc xong lời phăng thì để tàu tê thì hại rồi giờ trả cho hả tiề bây giờ lên nó nhỏ đầu buồn rồi nên lúc rọn đầu họ mua tay mượn đã chỉ trong này lúc giờ lúc rọ thế bây giờ nên họ chỉ thế kia là nhỏ rồi nó trả cho cô tê thì hại rồi lời phăng hả tiề muốn tàu trả tàu giả tay mượn tàu chỉ chỉ tàu bê bê giả rồi nên nó chỉ yêu chỉ dùng kia đồ đằng từ เราขอที่เป๊ะจังนั่งอุทิศกังเคียรุ่นเรื่องหรือตู่เราจะในจิตได้ปล่อยเลยเถี่ยเจเตนอที่เรากุยเคชตัวก็เอกชาซาลิจ่าย่อมมูลนู่อย่าที่เตตั้งมันนอนจีตาเลยเอกหาสาวเป้าก็หาตรกตัวจ่อแล้วกูมันเคียรุ่นก็นะท่านเดอจะหรือฟังกุ้งกระเชียเถี่ยหรือฟังเถี่ยจะหาที่จูดิจ่าละมั้งเจตุย่อมเราหมดจ่อโดนหูนอจนนอเดี๋ยวจะชอบตุนใช้ลุ่มไปหัวป้าชัวเนาะป้าชัวจะจะไรโดนเนี่ยฮะเตียนเนี่ยจะลิจาร์หรอกูยังชิกะเลยจะลิจาร์หรอกูยังย้อนแต่เนาะตอนนี้เจียหรอกูยังตอนนี้เจียตัวหรอกูยังตอนนี้ตัวกูยังชิกะตอนรวมหมู่เลยนะไอตัวนั่งเนี่ยจะเน้นเจียที่หายตัวตุนใช้ฮะที่มินใช้จะจีนอแล้วยากจีโม่จะไปเอาย้อนจีต่อตรงเต้นเนาะเทียลัวตื้อต่ออุหังบดินารเปละเอยาก็จังชิโมเทียก็เนี่ยก็จีเปยอุริจาปาชินาจะก็ยาตีตูยาตีตูจะเกียเชียนเดเปรู้เจรู้จอดเนาะก็ยาตีตูยาตัวตัวเปจอดเชียเลยซื้อเจตุนชายพังจิกะเลยโลตุนชายจะเจริญหายตัวตัวเรื่องนี้ฮะเตียนี่จะเจียเทียตัวเรากูยิ่งชิโมยากูตันแต่ในรู้ตัวจงโมละยังบอกกูเลยกูจอดเชียตีตูเลยซื้อยากูยิ่งชิโมนะเอ็งเนี่ยจะยันเตี้ยมบริจาคเรากูยึดชิมมงเขาน่าจะเหลือฟังมันน้องเจ็ดนอตุนใช้กวดตาจอซื้อเหลือฟังที่ได้ต่อหายตัวยาจะช่อหาที่จะบริจาคหมดตุสิเรื่องได้จีเอวจ่าตรงนี้ก็ตุนใช้หมกกวดอุลลีเขาน่าจะจะช่อกูเต้โดยเหลือฟังหาที่บ่จุดมาได้จีอ่ะตัวยาเราต่อไปนู่นน่ะจะกูเนียนใช้น่ะหนูกูหามอมอเที่ยงหยงกวาดรองน่ะซื้อเจ้าตรงนี้เนี่ยเพิ่งจะเตาสินนั่งหังเอ็นช่วยหลานยินเจียเลยนอซื้อจูริจาจะเลยฟังปืนแต่รู้จักขวจะโอ้มานออิบหมอดูตื้อจ่อโลตาเจนังตื้อปืนเชียตาเขาเรียกเขารอชั่วหลังชั่วตู่จะตื้อปืนหลังเชียเจียนเชียมองต่อละว่าเจียเลยฟังจะน้อมอิบปานนังมาจ้องสลิดจีจ่อหลังแล้วจะเจียโตเกลาจ่อรองดันเตยังจงเลยแล้วจะละมุนย่อรบปวนรากาไม่เนียเจียเตอร์ย้อนด่าโซ่ตัวมันจะหาลู่เจนอมาหนอแล้วชินซีชินซีชินซีนี่ท่าหรือฟังมันน้องเฉยๆอีปันหนึ่งหลักจากฉันจ้อมาแล้วชินซีชินซีมาจีบโอหายเลยลูกก็หลอกกูหายติดกับกูมุ่งโซ่กูหลอกก็มุ่งโซ่เลยหรือฟังที่ได้สารอหายติดปันหนึ่งหนอพยาตัวอยากลงเก้าเนี่ยหรือฟังกูมันน้องหนอวัดเย่แล้วจะโตเกล้าเจรูเจรูจอกเกียร์รู้ชัดต่อต่อเจ้าตุนใส่ป้าชัวน่ะปืนเราต่อเจ้ามวยตู่จะละหายเราตุนใส่ป้าชัวฮะเดียโอ้ตาชินอเนอร์หายลินรู้ก็มาเปย์ยังบ่ตัวเราจะรู้ตีจงละเปย์ยังบ่ตัวก็กำบ้าเนอร์ลิเปย์นู่ส่งเตนอซื้อเจ้าเปย์ยังบ่ตัวย้อนหลังเจ้าก็ละว่าเปย์ปอ
มาฮารินรู้ก็ซื้อก็กระจิมป้ามั่วก้าเลยเย่เหมือนนออันยอดเนี่ยยอดจีมั่วหลุดได้จีเลยเย่เหมือนหายเนอวิก็เนี่ยก็จีตื้อโตหลังหลุดโตเป้ละเจนุ่นหน่อยเป้ตื้อโตก็เนี่ยก็จีหลุดเลยจะเจจะยงเจเป้ยอดจอก็มันรอเป้ยอดย่อมาเป้ยอดยังคอเชียหังลีเป้ยอดจีมั่วจีมันเกิดละตานตู้เลยนอละเป้ยอดกูจะเอายอปอนเนี่ยลีเทียมาเป้ยอดยังตอนจงก็ซื้อเจเป้หนูส่งแต่หนอกำบากก็ชีนะเป้ยอหลอดจอก็มุนรอเป้ยอย่อของเธอเจ้าป้าชัวจะจีรินเทยอยอเป้ยอดอหัวจ้าตัวฮะเดียวว่าจะยุจิตจะมัวเกลี่ยเอเยอตัวให้รู้ว่าเราอ้วนดิลินอเนี่ยเขียจะเขียจุเขียจะอิเปลี่ยกมั่วกุจิตาพอละช่องที่เตก็อ้วนเนี่ยดิพงจอชันลูกก่อนเนอของน้าเจ้าหนอตุนใส่ป้าชัวเจอหัวจ้าตัวโอ้หรือฟังมันล่องเจหรือฟังที่ริสารอฮะเตียโอจาตุนชายนั้นยมุจเจหังอุลัวลียอเนี่ยจีเราจะหาดินอฮะเตียมินชายชอบจีเจละมากะเลียจะริจารอจะจีนอละเจชอบจีเจลัวเทียจอลีเราก็ยิงมุนทะลวนย้อนะเอชอบจีเจลัวยอเนี่ยจีจะหาดินเตอร์เจหรือฟังยังนอจีจังนะยอหรือฟังที่ริสาฮะเตียเตียวตุนชายนั้นมัวเตียได้จีละยตากินเชลุนตุยวลวกันเถอะซึหรือฟังจะน้อยดูชัวจองก็อีชัวโปติจงพอหรือฟังตัวหรือปวดทีตัวหรือฟังที่ได้สารอฮะเดียวเชป้าจอหน่อยยังเจ้าหรือฟังเราโมเลยอุลิจ่าป้าจอหน่อยแต่เราเห็นป่าตัวเลยป้าจอหน่อยยังเราย่อเราป่นเราลู่จอได้เดาเราป่นเราซื่อๆเลยเกการตัวตากีโลหรือฟังที่ได้เสนอนซอตัวมุนจีเขาลู่ใจลู่จอเนาะหรือฟังที่ได้เต่าเกตัวหมดจอนในอีตัวเราเหล่าตาเต่าไม่ตัดเจียจะระบหอหอหรือฟังจะนงหาเตียวตัวที่เราก็อยู่หอเจียมุราชีเนื้อเทียจะหาเตียวตัวยอนุ่งเนาะอุปนิยอยู่หมดใช้เช่ปนเราปวดหัวเต้เนาะช่องเราอยู่หมดบ้านลู่เต้เราปวดเราซื้อเอเยหลัวก็ตัวเขาไปเรียบเรียบหนอก็ตัวได้จีหรือฟังกูจะเต้ตัวยังมุ่งหล่อหล่อหนอฮะเตียโอ้กูจะตัวมุ่งยีเต้ยีเชอร์ซื้อเยกูหล่อจานแต่ในเช่นในช็อตหนอที่เราปุ้ยหมอเราเขาในช็อตหนอซื้อแต่จากนู้นหนอกูก็หายดเขาเก่งแต่ในช็อตหนอมุ่งเทียแต่เชื่อกูสานงเช่เนาะเราในเช่นในช็อตหนอหาผมหมอแต่เมื่อได้จีซื้อเอเยกูป้าโตแล้วกูเหนียวป้าก็โตเจอเลยในรูเชียซาอายากูป้าจีเต่าละนี่หาชาตุเชียเทียหรือฟังจันดอตัวยังมองเราเรานะเชื่อชิตาใหญ่ตัวยังมองนะที่เราหายตัวหรือฟังหาเดียวอยากก่อนนองจอเลยกูมาเล็ดเขียนก่อนนะมาไปรู้เจรู้ร้อนเถอะเนาะเนี่ยเชียป่วยช่องท้อหล่อยังชิมอัดล้มวันตัวชิมอัดแต่มันเดี๋ยวเชี่ยมวยรู้ใจยงใหญ่จะมวยป้าจอดเดอป้าจอดเดอหนอจีโป้ชอหลอกเขาตื่นลีจะเจ้ามัวเป็นเตยุเตตุต่อนอนอุระเป็นเตยุเตตุมาตัวจื้อจื้อการเสียรู้ตรงนอซื้อเจ้ารู้ใจยงเสียหัวทนเดอเป็นเตนิบ้าตัวอีป้าหนึ่งหมดตัวป้าจอดเดอเนาะเป็นต่อหมดตัวจอดเดอเนาะเดชเป็นยังตัวจิตต่อเลยวิป้าจอดเดอเนาะมาเล่นใจหังเป็นยังคอยตัวหมดซื้อมาเลยที่เขียตาเลยเป็นจอดก้าหล่อซื้อเจ้าเลยที่หล่อจอดจอดต่อดูเรียนดูรอแล้วซื้อเทียวิป้าจอดเดอร์นอมามุ่ยตุจ่อเจหังยี่หมดปังสือหังยาเลนอเราจะต่อการนอไปตัวจิตต่อจอดเดอร์นอจอดเดอร์นอเพิ่งเราหมดต่อไปเตียงเตตุโอระเปย์ยอดจิตต่อเท่าเกอเจกุลเราต่อไปเตียงหนึ่งโอระเปย์จะหนึ่งหมดเปล่าหมดตัวไปจะหนึ่งต้นจีเกจอดเนี่ยเปย์ยอดจิตต่อเราปวดตีรู้จอดได้เด้อเราปวดตีไปเตียงจีเรายอดเรารู้จอดต้องช่องปอดเรานอเดี๋ยวชัวจะทบละเราจะต่อก้าเกี่ยยอลุหลีไปหล่อนยอดเขาหนอซื้อยาจะไม่ป้าหลัวจะเจอชิปโป้เฉลยตัวเขาถือตัวดิมาป้าหลัวนอจะเจริญตัวแต่ถ้าจะหลงก็อดยอดเขาไปเรียไปรอเขาหนอยาว่าจะป้าหลวนตัวถ่ายอีรอแล้วจอมูละไปจันใส่ยอดเขาหล่อนอย่อยอจะเจริญกังมัวเตตูจะเจริญเต่าตาชินังละมัวเตตูจะอุ่นเตตูยตัวจะนี่ยังหายตัวเป้หัดเดียเลยที่เราจะจ้องรสชันเราจะเลยที่เราย่อต่อเนื่อละเจนในเรื่องเราเลยโม่ละให้ตาเลนตาซื้อที่เปลี่ยนแล้วเอาไปฟังซื้อใจตุนแทนแต่ยังตัวตาลุ่นนั่งจ่อเฉียละ
mà chọn xài rong gạo nhớ là họ biết rõ nó mà tự họ tàu tuột ta uốn tàu rù là tàu tự rong gạo cha chỉ tuôn tàu chỉ chỉ là tàu ta luôn nằm cho xia là xứ tàu cá tàu biết chọn xài nhớ là họ rù rõ nó tàu tua cần gạo li để biết chỉ là phí lu dặn tu dặn té là bỏ bùa biết rồi sẽ rù sợ tàu chữ ô là phí lu dặn ta nhục qua phí ta lu dặn ta ít mò ta kỳ xứ chỉ tuôn tàu chỉ là chỉ sợ li là ơn chưa tiền chưa mong ta bởi khi mòn tin giàu chuyện nào mà chỉ bỏ đi là sự xin tôi thông đó là mua chỉ chân xài rong gạo nhất là họ biết rõ giờ chỉ để tàu tua ôn tàu rủ là thế chỉ ta lên đó giờ chỉ mới ba lúa rất dở sẽ là tua họ thứ tua biết chỉ bao cho lúa nó đi là giờ tua thật thà biết chọn xài nhất là họ dễ họ rõ nó thì chỉ chỉ thông đó là mua chỉ biết chỗ thứ chữ biết chọn xài giờ bỏ cho lúa nó tua chỉ có chỉ để kiếm gạo sư chỉ cho thà thế chỉ cho chuẩn giàu chuẩn lúa kia đi也只同得了莫被将菜，别做一个娘家资源就莫多，就我讲自己了。这第六件用的，别都要煮肉，你了好卤肉呢。我爷爷热炒炖菜，没弄的安尼子，个只好多给莫了半多蛋呢。嘛，你了半多个蛋，个过好搞一顿布啊天，杜兰布啊得嘛，一个老里杜兰布那绝了。再给上早的整个木子，我就要去帮个杜兰布了。giờ anh chỉ nó tủ lăng chỉ giờ cô chỉ lo tư thì chỉ tủ lăng nè mà những thòn tủ thò tê cọ ba cọ bò cọ cho cọ tàu tủ buồn nó trọ cá lò giờ anh chỉ có muốn nhiều muốn chia cọ chỉ nhỏ trong mà tủ lăng nè những thò hún tủ hú tê ta giờ tủ lăng nè mà những chỉ bỏ hại đi uo màn chuyện trong bộ sổ luôn tủ sư đồ khoang cái tủ buồn nó những ít chỉ tủ bỏ thầu trường giờ giàu tua lại giờ tủ lăng nè nó những lu thế nên những khu sĩ tùng bùa nó hàng lì giờ hoa chả mấy ta kỳ thầu sơn gió tú lăng nè giờ uống bồ sùa mua ao tu tu lúa giờ tàu kế lò thì hại được tú lăng nè hạt tiền ô tu nè lo nó có nên hú sáng nên hú cừ nên hú hủ sư ta chỉ nó mà có tùng bùa bế bỏ để bông như được khó thử là giờ hạt tiền có cá nó chỉ bế mà để cho có tùng bùa là chỗ có chế tu lăng niệm đó giờ tê đâu ra bộ sủa hả tiề, ủa cho nên nó này bỏ cố tùng bùa nhất độ hả tư, chế ba luôn đó giờ tê đâu ra bộ sủa cho tu giờ chú rõ ra cho tu bao niệm hả tiề, ô, con niệm bùa nhất độ là họ bỏ vào khẩu sư, địa sĩ giờ hả tiề biết khi ở đâu có thế biết cho là đâu có nó, có yếm mua đã chỉ, là bỏ biết lúc tiền luôn chỉ, tu bao niệm cố giờ tê đâu ra bộ sủa rồi ở biết tu lụa nó hả tiề, ô cú nhặt chỉ ư lão cú chỉ mua đã chỉ thế nhặt chỉ lỡ cú chúa chín đầu lợ, xin này sao tàu đã chỉ sư, bây tu luôn đó thiệt giờ hạt tiề, bây tu là sai ta hậu này dễ nên rõ nó lợ, mà bây giờ chúa nhặt nay tuôn chài còn câu sư, bây giờ chúa lão bỏ nay tuôn chài mà thế để dùng câu gì bây giờ xia, mà giờ câu nĩa câu cả nó chỉ, bây giờ trời bây là sai câu tuôn chài, giờ bây giờ nĩa nó chỉ. Bây giờ là vua có tuần xài được bây giờ để bây mà đi chắc có tuần bùa là rồi có tủ lăng nè cô chờ tê rồi họ ràng bộ số hả thì à cô nên xài là nè phải phèn câu sư tư chuyện câu là từ ban để chỉ từ sẽ từ ban gia chỉ từ nhà sư cho nên nè chấm bộ số lên tờ ta chỉ tỏ bên nô cho tỏ ca chỉ ô chỉ chấm mấy ba mong chỉ bao sẽ giờ tua họ từ tua lì từ lì trở lẫn tu từ trầu mà lấy tuần cho tuần xài là chuẩn giàu chuẩn lũ tuần sau này chỉ cả thả lì để ship bát mông tới những tuần nhau hú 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 hú, để tuần sau cũng ra lời thả ở bể lọt lũ, thả thả hạt tiền lấy giờ nhẹ nhẹ nửa cơ lì nó, lấy giờ vừa lọt vừa có tàu nửa sư, để ship tuần sau những chỉ cả đây là theo tuần sau những chỉ cả vừa lấy giờ lì, giờ qua chả nhau được ít tài kỳ sinh gió, qua chả ở nhà chỉ ra cho người chợ tàu kế, một giờ buồn rồi tê rồi đổ nó. Ô chàng gỡ bỏ mấy tu chó mà lo thì tiề lì tu nhụt đỡ bỏ mà có từ xua lìa cho họ ạ đùa màn tay trên tay sát trở sư bọn trời mà chỉ bỏ hai trang cụ sư giờ chỉ được một niềm bộ cứ được bọn đá cá mà nó niềm bộ cụ mà nó rì rì được bọn đá một niềm bộ cứ đá cá là bộ kia được lũng gồm bộ nè chó chỉ để đá đầu được bọn đá cá trong chế ô nè chỉ chen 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 chai chế gỡ thế để tì lòng trọ ca kia lọt chạy mà là hù cứ hù tì chạy sở đời mà lấy tôi một giờ ôi cho nên bùa hợp bư nhớ đồ hầu
ตุนยจะจ้อจอยังบัวเต๋อจะอุริยาลีแล้วกูจริงจังจะอ่อนเนี่ยจีนอ่ะเถอะเดี๋ยวช่วยจะย่อยๆลำโตอ้อเป็นนุตตะกาเดี๋ยวจะไม่ป้าสัวเทียนจอดอีตุยมงหลูแล้วจะจีโตกี่ตัวจ้อจะอ่อนเนี่ยจีรักชอบจีอ่อนเนี่ยจีรักชอบจริงๆปานังน่าจะเจอเลยอ๋อเนี่ยจีรัดชอบที่ได้ให้เราหาเดียวโอ้ในตัวมอหลุดได้จีอย่าอ้อตัวรัวที่ได้เต่าเต้ตอนอ๋อเนี่ยจีรัดชอบหาเดียวโอ้จีมอได้จีเถอะเดี๋ยวชีเราตาลอนเถอะในอ๋อเนี่ยจีตอหาเดียวหลังตื่นเจ้าตัวในตุ่มบัวจะหลอกเกิดองค์ร่างกัวเย็นเน่อยู่มอในตุ่มสายโตอย่าเลยนอเปย์อย่าตื่นเจ้าตัวในตุ่มบัวหลอกเกิดองค์ร่างกัวละอย่าในจริงจังนั่นหรอกเนี่ยมอใช้เราต่อเต้นะมาไปอย่างยังจ้าตัวในตุ่มบัวจะหลอกเกิดเราต้องกลัวละมาจะเลยนะไปตัวรกนออย่าไปจ้าไปอย่าตัวใช้ในตุ่มสายซื้อทอละให้ส่งก็เรียนเดาซื้อจะอ่อนเนี่ยจีนอพลูตัวตาอีเจหือตาอีเจหือตัวเดี๋ยวอ่อนเนี่ยจีนอชายหังโลย่อหาเตตุเจ้าตัวตุ่มบัวจะหลอกเกิดนอนดังกลัวเจียงเกิดที่ยันจะตีจ้องมาเปาะอย่าตีตุ่มหยดจอดเออมาล้อลีล้อมัวตุ่มบัวกาลงต่อเกียนแต่ซื้อกึ่งกาจะหลอกปอจะหงกลัวมาลิเทียดาโดดปวนอากาศเตจิปออเนจีนอเทียยังเกิดที่นินชายหังโลออเนจียังจีหลังลีออเนจีเทียจะหาเดียวโอ้อือจิตเอาหายลินเดอร์ไลเจรู้เชื่อเหินเดอร์เจรู้เทียจะหาเดียวโอ้ก็มาจิตเอาหายเทียเดียชีก็ปอนี่ยังหายละก็ปอนี่ยังเตาหลังลูเทียจอลูโรเป้ละเน่เป้เทียโรลินเดอร์แต่ฉันเอาเป้เยอะที่จอตัวนี้ตุ่มบัวตะกาจอลตัวนี้ละมาเนี่ยจู่เตาอวดจะเลยเกยจอลูนะจะเล่นน้องตัวเนี่ยละตัวเนี่ยเทียบจะหัดที่อ้าก็จีวุ้ยังจีเต้าหายลินเดอร์ลีนะวุ้ยยังจีเป้าหัดที่ยอวุ้ยจะชี้หายทั่วตื่นละอุลิจ่าวุ้ยที่ยันรอนได้ก็ตาลีสุเน่เดี๋ยวเทียบจะหัดที่หายลินอ้อสุละมาไปจอก้ามูละจอโตหรือลู่หลีนุ่งเสียกูจีนุ่งเดี๋ยวนุ่งอวดไปยอลจ่อในตุ่นชายมุดอวดไปเยอะนะมาหายลินอ้อตัวนี้อ้อเนี่ยจีต่อเป้าซื้อไปจอก้าละหรือลู่หลีนุ่งเสียกูจีนุ่งเต๋ออย่างนู้นไปอยู่ละจ่อในตุ่นใส่นะเดี๋ยวเราจะจีดจ่อกาหมดตาเลยละอ๋อเนี่ยจีนอมาซาซาเดี๋ยวตุ่นังเนี่ยจีดซาฮะเดี๋ยวกูเต๋อหายดอกหอมบ่สัวไม่ป้าหลัวรงเรียกป้าหลัวนอเกียร์นั่นตากูเต๋อหายดอกป้าหลัวนอเตี้ยเลยอ๋อเนี่ยจีที่เราเป้าฮะเดี๋ยวอย่าตุ่นจ่อตัวตุ่นปัวซื้อเชียร์ตุ่นจ่อเดินล่อลีล่อซื้อโลตัวน้อยจ่อเนี่ยจีนอที่เราซาโรจีเต๋ออย่าหาต่อเธอแต่เนี่ยเราหาลู่รอหนอหามัวอีตุจีนังตื้อเราหังละมาตุจีนังหนอตื้อมัวจวดเจ้าแต่ลู่ชงละอ๋อเนี่ยจีนังที่เราต้องมุ่งจีตุจีนังหนอตุจีนังหนอที่เราชอนจวดที่ใช้ตันทอตุจีนังหนอที่เราเต้ตัวอ๋อเนี่ยจีนอฮะเดียอ๋อเนี่ยจีนอมุมพาโตลัวละมาตาจีนอลัวตื้ออวดจะได้อ๋อเนี่ยจีนอหายตาละอ๋อเนี่ยจีนอยู่จุดตัวอวดจะได้ลัวหายเถอะแต่ฉันเอาโมอีตูจอดเออมาล่อหังหนูหมดปังสื่อหังเนื้อที่เราหมุนย่อจะเจ๊ตบไปใช้ที่เถื่อนนอละยัดตูจอดเออนำมาเหยี่ยงเกิดตุนใส่หังยังย่อเราอยู่ว่ากับตรงเกิดตุนใส่ซื้อมายังชิ้นโมอีอยากได้ชิ้นย่อเราแข่งเตาเกียร์เลยยังชิ้นโมอีตูนังตีหมดปังสื่อเราหมดเดอตัวที่ตั้งมันนอเกียร์เลยเขาจงชาเปล่าเกิดตุนใส่ตีจอดเชียเทียนจอดตัวจะเราไม่เป็นสังย่อเราหนอจงจอดเชียเทียนเตาจอดเชียก็เนี่ยจีนอยู่ใส่ขอก็จีนย่อซื้อก็เนี่ยจีนอยู่จีนมองก็ตุนใส่ตัวมันเราตุ่นจอดเออเนาะไอเต็มโปรตีนตัวเนาะที่ได้จีมัวได้ยาตอนเต้ต่อการมัวโตเลยอ๋อเนี่ยจีนอมาลิทอก็จะจอดเออเนาะหอดลู่เหลือซื้อเทียก็เลยหันย่อตัวตรงเต้เนาะจีมัวโปรมันตัวจีมัวโปรมันตัวซื้อก็เนาะจะอ๋อเนี่ยจีนอกูอยากย่อเสียหังจีปอกก้าอุระตือก็ที่ได้ตัวโตเกิดก็ละจัดเจยังก็เทียบตลอดมหายดงก็ตุนใส่ก็กูจะเคลียจระจีเดี๋ยวฉันก็จะเคลียแต่ไม่ตุยมงเหล่ามันในเนี่ยจองก็ตุนใส่หังยศตุยงก็ตุนใส่เนาะเดี๋ยวฉันก็ตุนใส่ไม่ยังจีกาเกียรีเราโตเกียต่อการนอซื้อจริงก็ตุนใส่มาลีเป้าหาเดียตุยตุยงก็ตุนใส่เนี่ยจะรู้หลีตอนเตะเสียกูจีเนาะยัยยี่ตุจอดเดอร์จีเป้าฉันเนี่ยเราขอถือตัวดิยัยตุจอดเดอร์ว่าเนี่ยจีเนาะต้องมาเกจลูโตละมาตุจอดเดอร์นะยตุยัวกับตุนชายนะซื่อๆนี่นั่นเถอะตุนชายเป้าเลยนะมาเอาตุนชายกลัวที่ขี้เสียหังเดี๋ยวเช้าเนี่ยจีนะยังหายตุนชายเดียจะเลี้ยงแล้วตุนชายจอดเสียยูเรามาเป้าโตยังนั่งตุนจอดเสียเขาหน้าจีโตเกียรี
จะลีจาลาตุนชายอยู่จุยัวซึมาเทลิตาต่อรู้เชื่อเหรอเจตุนชายน้องกูจีปอกก้าอุจจาตือเนื้อจุยกู้เลยกู้ละซึวินเป้าหาเดียจ่อเกย์ต่อฮงเดย์ยี่อีจ่อเกย์ปลอกเกย์ตัวโดนเนื้อละซึโอรเนื้อตูเชียอันเนี่ยจีน้องน้องกูจีปอกก้าอุจจาตือละวิเชลัยยิ่งชิดถาที่ชิชลาตาหาเดียจะลีจาลากับม่วงกับตุนชายน้องเจ้าหมูโตลัวจ่อไอลัวที่เรียกจู่ว่ากู้อันใดลัวที่เรียกจู่ว่าวิโอชื่อตัวเราละลู่เจลู่ชาห้องไอเท่าที่เนี่ยจีเป๋สังชีตาตาเตะเกจโลนังเรายังปอจงตีอย่างเก่าเรียนเตอร์เดียเป๋เชื่อเราละกู้ปอจงสาละฮะเดียเตะตั้งมั่งเนาะจีชื่อชีละตื้อชื่อชีละเจปวดเช่าเยี่ยมอินดูเชยงดีจ่าซื้อไอเท่าเลยฟังจะมั่งล่องตุยันนอเปียเปียตาเตะตั้งมั่งเนาะตุยันนอกู้เปียมันมั่งจนเจอเราเลยฟังยันเต้ลงหรือฟังที่เป้าตาชัวจ้าชัวยะแต่มันอุยชูชีได้เขารู้ชอบนอนละหรือฟังที่ละหายตัวยังมองเหล่านอนหาเดียชีเต่าเกียรีกูเป้ารองละเนี่ยจะมั่วตุนใช้นาตัวลัวหลอกกุญแจหาเดียวชีจอนี่เจนะวิกูเป้าหาเดียจอดาจอดเออหนอเลยยี่จอดหังลีจ่าเลยยี่จอดเพ่บริตรยะตาหล่อเลยที่กังนอนในนังต่อในเจนในชูมั่วในเจนในชูต่อนอจูดูจูยงเสียตัวอุตโนนอนละอุ่นจังหายเตียตุนชายนอซื้อยังอยู่ชิตาลีแล้วเจ้าตัวในตุนชายนโมละแล้วเจอเราโมนี่นอวดเฉาหมอติชินะอุที่ตองจีตัวได้จอเดอร์นอละในชิยงจีได้คนเอกสารทอลุชิฮันต์เจตุยองเดินยืนเจียหรือฟังตาในที่เรต่อหายโดหรือฟังหายเตียวตัวไม่ตู้ก็หายลีกอนอก็ตื้อเป้าจะได้จอเดอร์นอที่หล่อหรือฟังที่จะหายเตียกูเป้าเกออุที่ตองจีตัวเธอได้จอเดอร์นอละในรุ่มเบหัวเยี่ยมปอดตัวเนาะเขานอเจตุยานอเทียจะเดี๋ยวอุจจาระเป้าเตะแต่หมักนอเทียอย่าก็ทึบเป้าบริโนเลยก็กูป้าเป้อย่าก็ชีป้าเป้เนาะเป้หายอุลิจาเทียหรือฟังเทียจะหาเดียกูตัวเราเนาะจะยิ่งอย่ารู้หักเพี้ยนเนาะซื้อกูชีเป้าหาเดียตัวได้จะเริ่มปอดตัวเนาะย่อหังบริจาเปียชีกูมาอุจงจันชิตะกุญแจหาเดียยังอยู่จุ่มเฉยเจอเฉยเจ้าซื้อเราขอตุ้มบ่าตัวนอเทียกูอย่างเก่งชิเป้าเทียเทียกูมาอุรงเปียเทียอุรงหายตรงนึงก่อนนี้จอเจ้ชัวจัดสุยะแต่เหมือนนอเอจันเนกไก่ชาเต้เราเจนี่ย้อยตรงเฉยเทียเอเนียย้อยเนียเต้เนียกันเนียเฉยอีหลังชอบก่ออีหลังอีหลังชอบไทยอีหลังเดี๋ยวชิยาจะเกี่ยวเท่าตัวยังบ่าตัวนอนี่จีจอเจ้จะเก็บเพจจะเก็บลีเหียนจุนเจ้าหรอนอกูตุลิฟังนันตายาตุยังกีเตะทะเลฟังไฮตาลินเดอร์ตุยมุ่งเล่าเดอร์เยลฟังที่ได้ตกเกล้าก็มุ่งสรุปนะเยจัดช่อเจว่าจัดช่องก็เนี่ยจีมาชี้เจชี้เจตาจ่อเลยโอ้โหเราจีจัดช่อป้อนเนี่ยกูจีกะลีเลยเทียจัดช่อป้อนเนี่ยเทียจะหาเด็กก็จีวันนั่งเราเล่าเลยเนาะอือที่ชุ่มมีหนวดเลยนะอือจมมาตีตุนใช่เนาะซื้อเยอะอยู่มั่วกูตุนใช่เนาะจะหมดโตเออเรื่องเลยตู่จะกูจะจีหายเดี๋ยวเชียร์จะหมดโตจะจัดจ่อซื้อเจกูจิกะนะยาเราเจียตัวเราตัวนตาตอนนั้นเจียตรงชายเรากู้กู้หังในเทียเราจะเนื้อจ้ากูเนี่ยเทียจะหาเทียก็เนี้ยก็ให้ได้จิตก่อนในเจริญรู้เย็นรู้เราเสด็จตื้อปอดรองตาเลยนะโดยอื้อตัวอื้อหมดท่านยาลัวซื้อเยอะจุหมดท่านยาลัวเจเอกจุบอดเตะมังนอนเลยละมันตีก็ซื้อเทียก็มันจุบอดท้องดูท้อเตะตาจอเจ้าก็ต้องก็ถุงบัวตะก้าหล่อเจ้าก็ยังมั่วได้จีลำอันนี้มั่วโตเอเสือมั่วเตะมังรู้ในนอนตายาจีตีก็จะยังชิมว่าเต้เต้เหมือนรุ่นในนอรีตอนนั้นจะตุนชายกลัวกลัวจะตุนชายเทียจะหาเตียนในเทียจีสาจีนอละกูชิมโมหลังเชียวจีตาละจะปวดเชอจะกูเจียจีเชียดอลวมโมเอกลัวจีเท่าเพดุเนซื้อในนี้ต่อการหล่อในเทียมโมจะเกะกะเชียกูโมละเชียวจีต่อต่อการหล่อจีนเตซื้อที่จะรู้จะรู้ยงรู้จะหล่อเจ้ากูละไอ้ตัวเนี่ยวเนี่ยโอจิโป้ฮะเดียเดียนึงนอตูเชียเกลียเราจิโป้เก้าจัตเตอในอยู่ต่อกูในอีหลังชายซื้อกูที่จิมาปังสื่อป้าตัวเนี่ยกูจะอีหลังชายกูจิโมอีนู่นหรอกกูยิ่งโมอีนู่นกูโมรอนอจันเชียวไทยอีสินังไอ้จิตต่อโตชินจีด่วนละไอ้จิโป้เดี๋ยวจะลอยโมกัวชายลอยลอยโมกัวหมอจิโป้ฮะเดียอยากกูจิมาจะเชียนอละเจ้ากูมาละวันดันทุ่มเบาชัวเขียรุเนี่ยวันนี้วันจีต่อเป้าเลยซื้อห
เอาหน้าเจตุนชายที่เดือบอกเกียร์นะขันเจ้าเที่ยขันมัวกลัวเลยซื้อปวดเจี๋ยหรือฟังละจันตัวหรือฟังที่เดือบหายเกียร์ตัวอ่อนเนี่ยจีนอ่ะเที่ยตุนชายหาเตี้ยในชาปงเชียวุ้ยจูบูกับเต้เต็มน่ะชูชีเกียร์เลยกูตัวหรือฟังน่ะตัวจ้าละยังอยู่จุดมันเถื่อวัวตัวริจัดอ่อนเนี่ยเกียร์เลยพอหรือฟังหายเกียร์เต้าซื้อจะอ่อนเนี่ยจีนอ่ะเจนเจียตัวมันตัวหรือฟังตุนชายที่เดือบตัวเกียร์ขันมัวเชียอ่อนเนี่ยจีนอ่ะที่เดือบหายตัวหรือฟังหายเตี้ยก็หายได้ชีวิตก่อก็ที่เป้าเตี้ยแต่เหมือนอัตตาหรอกหรือฟังเทียจะหาเตี้ยกูยังเป้าว่าแต่เขาในรอดน้ำหมดแต่เหมือนกูที่ดีตัวจ่อตัวยาจีเราเนี่ยเราปวดเปย์เขารอเปย์ในตัวเต่าเปียชัวจ่าชัวยาเรากูละกูที่เป้าตาละหายจ่อตัวจ่อได้แต่เนาะมาเนื้อยาอีตัวจ่อได้เนื้อเชียอีตัวจ่อมลงชัวจ่อได้ว่าสังเจอชื่อชีเนี่ยเราหารองหาจัวเปียชีในอีตัวจ่อหนึ่งอีตัวจ่อได้เคยกงยัยตูนังเตียชินเจ้าคือกงทอละในเจริญใจเราอีตูจอละยันในเจริญมุญย้อนนอลีเตด้าตินทรงเตด้าติจอละตาชินอันเชียนังละยัยอินดาจออินดาดาละมาเยลินอในชาวปงเชียจะดีใจเรากูตัวจอละกูมาเลยอวดเตียมมนตรนิธาตูยัยจอเดินแต่นอมาในรูมเบหัวยมป้าตัวนะนึกว่าตูเตตูเตยจงหังเลยเตตูหลัวรุ่งเราอัลธาย้อนชายเนี่ยเราเรียกเขาหรอเนาะยายยานในเต้ตู้จีตู้เต้ตู้เต๋อเรามุนเจียเรามุนเฮาเรามุนย่อก็ตัวในย้อนชายเนี่ยเราเรียกเขาหรอเนาะวีเจ้าขอให้เต้ตู้จอมปะตัวเนาะมันในจอนเต้าตู้หนึ่งย้อนหนึ่งเจ้าจู้เรามุนเราในย่อละมาเลยใหญ่เนียนใหญ่จีใหญ่กึ่งใหญ่ตีใหญ่พ่องใหญ่ยื้อชื่อสังชาบเลยยาเล่นใหญ่เลยตู้มีปอนเนี่ยละโมละมาเลยขอเชี่ยหังยาหาเตตุยมป้าตัวนะจินเทียกับตัวอีตุนชายและยาอีตุหลงเก้าเราหมดเราละอวดจิวังกะหลังทะเลย่อยาเลยจิกะว่าเขาหลุดตัวตุยมป้าตัวยาเลยจิกะจ่อตุยมป้าตัวย่อยาเลยน้องป้าตัวที่เดียวจ่อจะตู้หลัวร้องจอนแต่นะแล้วเขาหลังจีกับตัวในจันชายไอ้เจ้ากับตัวในจันชายยาหมดเราเยี่ยมป้าตัวยาหนึ่งอวดจิวังกะที่เดียวกันจ่อเยี่ยมป้าตัวว่าจะเขาหลุดก็เตี้ยแต่ฉันก็ตู้เป้าตาจ่อจัดจ่อยาละกูมาลีปานเองนะไอ้จอนเด็กก็มินชัยก็ชอบปงเชียยากูตู่เลยฟังนะจมว่าเจ้าเชียยอกคอคอเด็กเนาะยังอยู่จมว่าเลยตื่นชื่อตัวก็อีกแบบละหกเกียร์เลยตอนนั้นเจ้าตุนชัยที่ได้รอเกียร์รู้ชาติต่อชาจนตัวไปเกียร์หรือฟังที่หายตัวหรือฟังหัดเตี้ยจีล้อทอก็ป้ากูเราก็ป้ากับตัวกูจ่อก็สาตัวได้ชีล็อกกูมั่วกับทารุก็จะก็สาก็กูมั่วก็ตุนยาวละกูยังมั่วก็ตุนยาวจวกกูจีตัวซื้อหรือฟังเทียจ่าที่ก็ชอบมงเชียยากูป้าก็ตัวก็จ่อมัวได้ชีไปมาลิทาแต่ฉันกูเป้าหาเดือดล้วนเยอะเยอะละไปถ่าตาล้วนยังนอตาละไปหายตาล้วนยังเป้าตาละเดี๋ยวชีจะท่อนชายเทียไปเร็วกูเทียล้วนยังเจอชีถ้าหมดเชื่อเจอเชื่อโจเทียถ้าหรือฟังตื้อตอนจ่อตัวยาจัดชอบเจนังชีถ้าตาเลยนอใจหรือฟังที่เรื่องป้าตัวมึงชีก็ตัวตุ่นจ่อได้เยี่ยมปอดตัวนะเขาลุ้นเฉยตรงนี้นะมาอยากวัดตัวยาจัดช่องก็เนี่ยสีนุ่งเชี่ยหังวิลฟังยังอยู่จุดมั่วจู่หังเจ้าอยู่มันจ่อตัวจ่อได้ชิ้นจวดจ่อหรือฟังหายอยากจ่อและลุ้นเฉยลุ้นจ่อมันจ่อขาดใจตัวซื้อแต่ฉันเดาจะจัดช่อที่เราหาตัวหรือฟังหาเดียก็จ้าก็ได้นะก็จิตช่อเรามันจวดชัวที่ตะมึงนอเกียรีก็โตก็เก่งยากจะก็ยังมึงหมูซื้อยาจีรินเดาจะก็ช่อตัวเชี่ยนะเจริญฟังที่เราหาโดยรัชช่อหาเดียจะลิจาระกุยจูชิจ่อที่เราเป้ารัชช่อที่เราหูเกียจะนั่งยัดเราหัวใจเรากระเสดจิตตัวซื้อที่เราโมอไปตัวลัวหลังกาเกี่ยวไปจับผอตัวเทียแล้วตัวจงจะเลยเป้าจีหลังจีโจหลังโมอไปตัวเขื่อนรอบไปเรือตัวแล้วที่เราตัววิวาไทยเกียริฟังหายเกียริฟังหาเดียก็ตัวนั่งเด็กก็ก็ยกตัวจีเปล่าจีนตัวเลยนอนแต่เขาไปเรไปรอจีโตเกียเลยก็ยกเขียจะเจอเขียหมูซื้อก็จีเขียก็ชอบตูเชียนะไปยังไม่จีโจก็จีเกียเลยหรือฟังเทเลเต้เทหายตัวละหาเดียกูจีโตยกตัวจีเปล่าจีนตัวแกจีแกกุ้งชอบตัวในรู้เรื่องรู้ชอบนะเดี๋ยวชีกูจะให้ตุนเทแกป้าปูตัวในซื้อยันในสาหาเดียกูตุนฟังนะโอจียาละยากูจะมองในรู้เรื่องรู้ชอบนะจอมเราขอเชื่อเปล่าเชื่อตัวเทียกูตุนฟังนะยกเสียกูรู้จะได้ตัวนี้จริงๆท่าคนเดียวจะเที่ยวไม่ตัวหลัวให้เกียรติหรือฟังหาเดียก็ตุนจีมอนเด็กก็
ยาก็ยึดต่อเจตก็จีต่อเจกูทุกคืนเนาะเตะเกี่ยวก็ต้องหงตาเหลือฟังเทียจะหาเตียกูตู่เหลือฟังเนาะช่วยหายกูละลูกกูซื้อกูยิงเงี้ยหัวลูกเจลูกจอดเนาะเท่ากูยึดต่อหัวลูกเจลูกจอดน้ำมือมาลูกเจลูกจอดเนาะตื้อต่อจะเกิดทายังละกูที่ยอมมือซื้อลูกล้วนแต่เตะจ้าลงเนาะตัวกูเฟียที่ตายตัวมุดติงกงตัวเหลือฟังว่าเจเหลือฟังชาติสังกูตายชอบปาลูแต่เหลือฟังลูกสีเตสิเหลือฟังจะได้มั่วตัวเกินนั้นจืดที่เตสาอุนยาลวนได้จอบพลัวตัวเกินเถอะเขาอันชอบตัวเราชาเปย์ยาลวนจากอารมณ์แก่ตัวอีตัวเกินตัวเขียนลงเต็มเปล่าตัวมูเหลือฟังตีที่เตยยับเลยตีโลดาจีดุนเย็นชอบปาลูเขาเหลือฟังนุ่นหน้าเตยยาลวนกงจีชื่นดอกเจ้าต่อหงรออาลโมต่อหงรอมาติงกงตัวเหลือฟังกัตเตอร์ยาลวนเธอที่เลยปอกินเอาหัวเชียเทียดดาลีตัวชาปีต่อละเธอเลยมองอีตัวจีนังยาหนุ่งยองท่าจ่าเล่นเด็กเปล่าจืดชงเนี่ยกินเอาลุนดีตาเต็งกีโรลุฟังฮะเดียก็ตุยันจีมัวเด็กก็ชุ่มหมดปังเสือละจวดชัวเตะเต็มเหมือนนอเทียก็ตื้อเป้าไปเตะเต็มเหมือนนอรงหังเด็กล้อลุฟังเทียจะฮะเดียกูยิ่งเอาเป้าจีโตรงปุ่นเนี่ยเดียชิกุนเจียละเนี่ยกูยังอีจะเชียต่อเกลิเทียเดี๋ยวฉันจะเชื่อเธอตัวนี้ให้หนังสือในจะเชื่อเธอตัวรู้กูตุลิฟังหนังสืออย่าในเชื่อเธอเดียอย่าได้จ่อหางบุรีนอว่าจะในจมตัวจะได้จ่อนอในจะเรามันย้อนแต่เราชี้จ่าชี้เจยอยู่มั่วตัวตัวนอจะหมดสู้หรอครับหรอครับตัวสือย่อหัดเดียก็หางเดียจะก็จริงการหล่อสือตัวยังมองเดี๋ยวที่เล่นโตแต่เรายาลงตัวมันเจอที่ตายหรือฟังจะทบเลยนึกจะก็เลยลงโจเตอร์ตัวมันอ้วนหรือฟังทบเลยดูสั่นดันเดยูโรชื่อหรือฟังเขาเชียจากการติดเพลตัวมันหรือฟังติดเพลจังก็ตัวเกตุชาก็เตอร์เฟียชียาเพลตัวมันไต่ตีลูกกัจฉาอุนงกุนดีดูชาติยาเกี่ยวตุหลวงกาเกี่ยวตัวอัตรากือเปล่าตัวมันซื้อหรือฟังท้องชอมลิเปด้าจาลงหรือฟังสีเต็มปัวหรือฟังอัชาเต็นดอมเปียแต่ชินเตอร์สาวเนื้ออ้อยลัวต่อจิริชอโจเกตุชาต่อมีตุนฉันจุนดอกแกตัวอีตังดอกหัวอามีตูน้องมอกกุลุนเดินหัวเชียอายุหลวงเดจิได้จอดตัวยาเทียกิโรเปกุกาละตาชินเดอจิรัดช่อที่ได้ตับละรสชันดันเตนอรัดช่อที่ละหากิโรหรือฟังหาเดียก็ปอบๆที่กูยังลังตือกูเจจะยาตูมองปวดท้ออูจิตเอาชื่นตื่นตาหรือฟังเจนจิอาตัวมันรัดช่อหรือฟังที่ละหารัดช่อหาเดียก็ตื้อหังบริเดอละอุ้งจังหาเตตุจอดอนก็ยึดจุดเตจาเต่าซื้อเจียจัดช่อที่เตะโดลุฟังที่หาโดลุฟังหาเตวีกูชีสากับหมดปลอมตัวโดลเปลือยรูร้อนตัวนอกูที่จุดเตจาซื้อเตียชีตุกูยึดตัวนี้ยังก็ตุนจีมันตะกอนตาจัดช่อที่เทียนลงตัวมันเจอที่ตาวัวเจียลุฟังเปลี่ยนชีทบเปลือยดอกฟื้นโชลุฟังต่อโฮทบเปลือยชาต่อรัดช่อเล่ลงรัดช่อลุนรินเตาที่เตหรือฟังรัดทบเลยรัดช่อยาลงตัวมือตัวที่เตหรือฟังรัดทบเลยรสชาติต่อรัดช่อเขียนลงตัวมือหรือฟังตีมปัวอ้วนยาลงอิลูปออาเตรัดช่อปอกูทบเลยรสชาติต่อรัดช่อปอกเกียปอกูหนอมอกูตีลงตะกายาเปลือกตัวรัดช่อจีริเทียลงตัวมือจาลงรัดช่อลุนรินจุดที่เตละมือเจียหรือฟังลุนรินหอไหลต่อตัวมือเทียก็อรุณดีเราหมดชีติงก็อชาเตลหมดถึงเปลี่ยเออวัวเจอหรือฟังเสือจังขอกู้ซื้อราช่อยยาลงอีตีเราต้องโดนไหลรู้ใจรอวัวนรู้ใจรอเดินรอรสันตาเราโตรสันตาสาวอุนปอกินชัวรอไปเสือราช่อหน่อยเจมอกูรูราช่อชาเตมอกูรูไปรุ่นดินต่อเปล่าปัวต่อซื้อปืนต่อหนองราช่อที่เราให้กินป้อนนี่ให้เด็กก้อนนี่ยังกักขุดรันตาตัวเช่รัชช่อปอนเนี่ยที่ได้โลกเกียร์ต้องรัชช่อตั้งตาโหเจตัวมุเจเกียร์รัชช่อยาลงตัวมุรัชช่อที่ได้จาลงรัชช่อตั้งตาเต้ไล่โฉลโมซื้ออวเจียปอหรือฟังลูซี่เตจีปล่อยอินชัวอวเจียรัชช่อจะใช้ยาปล่อยตัวมุดอกตุ้งตีลูกเกาช้าสาวน่ะดอกต่อปงดอกปงดอกสันตาแล้วเจตุชิญกันเจรงตุชิปอรงอวเจียรัชช่อจันจ้ารสันตาตัวละซื้อโอ้แล้วมาเลยตีนเชือต้องมัวจะรักชอบปืนตาแล้วมาเลยมัวจะจ่ารักชอบเสือรักชอบจะยันจ่าหมอกูรู
多给他一坑车热跳的了还都留放还得杀去走还得搞有没本事不理呢要搞没本事不理呢了他搞八百路热呢留放的了还都热跳还得操本事我也许搞大古路本事找要他还得古八知道了爹老古院长那爹多了古院长那多了好热好热好路见用是好容易呢人不多人家的波地还容中一中主都不定就一个一个就不得在门那带了他的里方有两路吧热跳了路热了不多他的气给他一把路他的那几年门带搞到路方那些也打算了那几年天路时候门带搞到古巴年老着莫拉去被门里他到家路里方那我家你都能跟家你去摸你就要那么久出他的门那天แต่แต่มันนั่นที่จุดชวนนั่นจุดเกียร์เลยนะว่าจะนายกว่าจีว่าเตอร์หังตามบริโนในจีนมันเตะกับตัวกูปอกกูเสียเถอะจ้าตุลิฟังนอลว่าไปตุตุจ่อเสียแต่ฉันเดาจะที่เรามัวเปล่าชีตุลัวและที่ที่เตะหลังยากิโรนันตุจ่อเปล่าชีตุลัวนั่นที่เรตอนชีว่าเจียนหุ่นนอลุนตุยว่าลวดจ่อซื้อใจตุนใส่ป้าชัวที่เรื่องการเกิดตัวนี้จะขึ้นเยอะแต่เปล่าตัวสั่นตัวสั่งยังลงจากแล้วก็รอเกียร์ยูเลตีลงจากก็รอมาเลยตัวตัวอีตัวเจดีโป้ไปลู่ตรงหล่อจากเกียร์ลงจากก็รอเจเลด้าตัวปุ่นก็รอก่อนที่ต้องกังก่อนจะหัวรอเจตันท้อหัวใจหัวรอน่ะเสด็จยังตัวด้าตัวเจดีน่ะซื้อแต่ชิปัสชัวในกว่าหมดด้านหลังจอในกว่าการจะก้นใจจะหมดขวดเจียจะในกว่าเจอตาต่อยมองกีด้าเด่นตัวเจดีน่ะว่าเจจะมาไปตัวลัวเต่าเกดูดูชาต่อเราหมดจนตัวที่เรตัวงูป้าชัวชัดเตะป้าชัวที่เรกวักคือตาชินดาเมื่อเปย์ตัวหลวงที่เราเมื่อป้าชัวจูปลอนได้ป้อนจะอีจันโยเกินจ้าละพอต่อเธอที่ไม่ตื่นแต่ปลอยพอเนี่ยเราเปย์ต่อหนอที่เราตาต่ออยู่ตัวงาเดยันจะป่าวเจียป้าชัวจะจีริโตเมื่อเปย์ตัวหลวงเมื่อจีมเราป่วนจ้าละในที่เราคือตันทออาเดียก็เฉลยจีริป้าเมื่อเปย์ตัวหลวงเมื่อป้าชัวจีมเราป่วนจ้าละท่องเดาจะเหลือฟังตื้อเทียจังเลยจังตัวมันเจ้าเลยซื้อพอจะนั่งมาในชีตื้อเทียตัวเราต้องกุกกาว่าเจ๊มาเลยเปล่าชีตัวลวนเดาจะมาป้าช่วยจีจีหลับจารติจงและจะใจลุล่าจงจะเกิดที่เตี้ยตัวมันโป้ต่อละป้าช่วยมากู้หางลีเย็นจุดกะโมเกียลีแต่ชัวปอบเปล่าชีตัวลวนมาเมื่อป้าช่วยจู่ละโมป้าช่วยเอาเสาะก็เติมมันตันตันตาเติมมันชีโป้หายก็เติมต่อตาลีว่าเจ๊เลยโตเกิดมันจนตัวต่อขอเตี้ยเราชอบตัวมัวไปจะมีหนตรงล้อเสียจูหลังเชียกเราต่อละหุ่นได้ยมมัวต่อวัวเจี๊ยเต้ตู่จีนยมมุ่งเสาตีปอนยังถูกต่อเสียจูอีจันดาขวดได้ลูกนะเจียนจงตัวมัวต่อละจีหลังหลวงเด้อเนาะป้าหลวงน่ะที่เดินจีนเชียตัวมัวโอ้วัวเจี๊ยตัวยิ่งชิมมองน่ะจะละถ่ายไปเกยเถอะแต่ฉันเดาจะเจอเขาป้าชัวหูเกียที่หายตัวลูกฟังหายเตี้ยจีล้อเขาก็ป้ากลัวจีล้อเดี๋ยวหลวงนายจีกูโมกูจีกาเกียร์เลยหรือฟังที่ได้หายเกียร์เราจีตูหลวงเธอหายเดียในจีตูหลวงก็ย้อนในจุดสาวหนึ่งย่อเขารุ่นเดียเต้นอ่ะเถอะในจีได้จอกูตุนใส่ก็ตาชินอ่ะย้อนในจีตูหลวงแต่ก็ในจีจอกูตุนใส่หน่อในจีชอบตูเชียเกียร์เลยนะท่านเดาจะเลยที่ได้หายเกียร์เราหรือฟังหายเดียก็ตื่นจีมาลงแต่ก็จะเราถ่ายเป็นโยกันโยเกที่หรอก็หังเกอก็จุดจบเป็นเราที่ปลัวซึ่งนะก็จุดมาเป็นสิ่งเราไทยไปเกี่ยเทียหรือฟังช่วยได้จินโตเขียนลงต่อเราโมเจที่เรามีตัวลวงเขียนลงต่อหน้าเราโมเจว่าจะหรือฟังเทียตัวลวงเดาตัวเราโมเจยุ่งเราปิ๊บปงปิ๊บปงปิ๊บปงเยอะลวงเดาเจียนเราฟื้นตรงสันดากัดตรงรถสันดาอ้วนเออบอกก็เลยพอเย็นต่อต่อรถสันดาซึ่งมีตัวลวงเทียลงชาต่อเราโมเจียบอกหรือฟังเทียตัวลวงนั่งก็ติงโกว่าจะนอนหรือฟังเตี้ยตูหลวนเดินรถตีตีตัวต้องเสียหลวนเดียบเลยตู้มันรถปุ้งรถเปิดต่อไม่จอยันต้องรอเจอแต่เสียอีจอยันต้องกึ่งตีตันแต่อินชันจินต้องเติร์ดเทยหลวนได้ลิมรถปุ้งรถสักการต้องจันจ้าแต่ฉันเดินชัวเปิดตู้ไม่ตู้ที่ได้จากกินออสซาเตโนว่าจะออสซาเตโนมาโจเต็งเจริญเจสุเขียนลงตู้มันว่าจะเข้าไปเต้แล้วมันจะโจหรือฟังเลยโอ้ลูกฟังเล่ลงลูกฟังอรุณดีต้องมาตายยังล้วนเดือดร้อนตัวไม่ได้ไปด่านเดืออุ่นเงินตุนตัวช้าลูกฟังยานลงตัวหมดเจิงโก
ลูจอดาหน่อที่เตยอุนจอดาดาเดอปอดทางดอตอร์ชันดันได้ตัวเกียตาชินเตอร์ยิ่งชัวออตูอีตูจะเจอตัวเจอตุนใส่ป้าชัวชาเตหรือฟังที่เราหายตัวออตูหลัวนอฮาเดียเนี่ยจอจะจอเนี่ยจีจอจีเนี่ยยังจงจีเจอเลยเปย์ตูหลัวนอเทียเมื่อตุนเตอร์จะเจอเลยเขียนลงตัวมูชาลงในลุงดินเตอร์ที่เต้หรือฟังหูเสียวจันชอป้าลู่หัวตัวหรือฟังตัวจีที่ตัวเลยยาหลวงแต่รุ่นดีมามอกกุลูซึหรือฟังชาเตที่เราหมดเจิงก็ยาหลวงรู้จะร่างกายลงอ้วนหรือเตเตจิชื่ออาเจ้าที่เตะตัวหัวอาจะลงหรือฟังชาก็แต่เราหมดล่าตุ้มรอตงปนเจอุ่นหรือฟังรอรสชาดักเกะหรือฟังเทียตุ้มเลิกเตอุ่นในยาเปลือตุ้มก้นดีตอนนี้เราหอบปุ๋ยช่องยันชาเทียนเจียตรงตาหรือซึยิ่งชัวตัวตัวตุนใส่ในชาเตใช้จริงใช้เลยลูกจอดผัวตุนใส่ป้าชวนเต๋อเจี๊ยจอดตัวยันเต๋อหารองรองกาต่อปวดไปอู้หรือซื้อหรือฟังที่เราหมดตัวเกียร์ตุนใส่ป้าชวนชาเตจุนเดียทบเลยเราหมดละว่าเจี๊ยหรือฟังก็โตเกล้าจารปอนรักกาจานะจะเจี๊ยได้ปอจะนั่งเต๋อตื้อโตเกตัวจารต่อละแล้วมาเลยใช้ว่าเจี๊ยหาปอหรือฟังจอดตัวตุนใส่ป้าชวนละจารต่อมาว่าเราเชิดมารองเชียกันก็ชี้ตื้อเกล้าเราหมดเขาตุนใส่ป้าชวนเอาปอตุนใส่ป้าชวนมากลัวเกินก็แล้วมาเขินแล้วเราจะเป็นเสือโอโรแล้วมาชี้เกิดกลัวชี้เกิดกลัวอย่าเลยฟังเลยที่เดโตเกนันตรงอย่าเราก็เราจะรบไปเจนอเท่านั้นจะเริ่มมาเลยเป้าหาเดี๋ยวตุจิล้อหรือฟังเนาะจียงยี่เกียเลยนะนึกจิลายยี่ตุนึกดอดีเกียเลยนึกมั่วรงจู่เกอหรอซะจอจี้หาเดี๋ยวนึกมั่วปังสืบบริโนละมาในยุจตัวโตเยิ้มบ่ตัวซื่อๆเลยเขาลุเชียเจียงตรงในนอมาอุดรสุรังชัวตูกูตรงเชียเดี๋ยวเรากูสาละเดี๋ยวจะเราหรือฟังยังยุจป้าตัวเรือรู้เหรอนอซื้อพอหายจอนเดี๋ยวยังบอกตัวจอนหนึ่งเราหลังนอจะตัวอีหลังตัวหรือฟังมาด่าจอดาตัวตรงดักกาเกล่ะวิจอจอดเออร์นอยังนอจะหนึ่งนอหังโถล่ะยังว่าเราหรือฟังยังขี่เชียหังในเทียหรือฟังโตตัวเลยจะตัวเขาตัวเกียซื้อเราขอตัวยังยั่วเพยก็จะยุจจอมูลอินุตือนี่ยังอยากจะก้าวมุ่งจีบเล่าจริงดูอยากตัวเลยให้ยูรงซื้อเขารู้เชื่อนาจะหรือฟังให้เกลือเลยให้ได้จังฟ้าก็ยงแต่ฉันเอากูต้องมาเลยตัวนั่งตัวเลยคุณจังให้แต่ละยูจุดตัวซื้อเลยไปยูจุดมองเกชินตัวชี้ตัวซื้อเลยนะเนี่ยยังเหมือนบาดเจ็บบาดพอจอดทอให้เดี๋ยวกูมองจอยังบาดตัวชิ้นจวนจออยากให้เดี๋ยวกูซื้อยังบาดตัวจะเป็นเสือทุลังทุตุนจีเทียบป้องรถสเก็ตพอชีอยากให้เดี๋ยวกูยังบาดตัวจะเป็นเสด็จยมลุชวลันสินตาลุชหันตาจะเลี้ยฟังยังละย่อระหูจอนอมันตู้ดุนเจียน้อยลุชวจอมังกองตรงเจียรปอเป็ดตรงตัวหมูซื้อเลี้ยฟังเป้าละเดลุชวนตาจะจะยมบ่ตัวลุชวนตาแต่ฉันยมบ่ตัวมาขี้เชี่ยเกินกว่าทุลฟังละต่อขาเลยที่เจ้าตัวย่านอลจะอินทราเกเดียชีเลี้ยฟังจะตัวป้าโตเฮเจ้าจะกาเลยเถอะมาอวดเตรียมบ่ตัวฉีลูเชียหังเยี่ยมบ่ตัวเนื้อจุอวกอลิฟังใจเขารุ่นเดียเต้นามุซื้อมาที่ดิตาหนงดาเอ๋จงเนี่ยจีก็ได้ในใจจงหลงจงใช่ใช่ละดูนอที่จะกุยมัทธาละมุนจวดเจอุนเดจินอจ่อเยี่ยมมัทธากับตันดูนอมาจะชวนเตจอตันเดนาเทียเอจีกุมาละท่าจะเป็นเชิดต้มหลงจวนจีดูยลอตันเดนาเทียว่าที่จะเชียหาที่จงหลงใช่ละเนี่ยจะชัวร์หลังชัวร์ตัวเราอยู่ที่จักรีนอกันยังรงเทียเอเป้มาเลยชิ้นจีดว่าเชิดอะไรยังรงวัวชนเท่านั้น